มื้อวานก็พากันไปตลาดมาพี่น้องเอ้ย ได้ผักคะน้าหวานมาก็บ่ฮู้ว่าสิพากันเฮ็ดอิหยังกินว่าซั่น ผัดใส่หมูก็มันโพด ผัดใส่นั่นใส่นี่มันก็บ่เป็นตาแซ่บ แต่ว่าข้อยก็คิดได้อยู่เมนูหนึ่งที่ข้อยเคยกินตั้งแต่ 8-9 ปีที่แล้วซั้นดอก แต่ลูกสาวหล่าบ่ทันได้เกิดพู้นละ ตั้งแต่สมัยอยู่นำกันใหม่ๆ พู้นละกับเมียซั้นดอก เฮ็ดให้ข้อยกินแหน่เฒ่าซั้นดอก ข้อยอยากกินแฮงเด้ซั้นดอก ไปเฮ็ดงานแต่กี้นี่แลงใดก็แลงนั่นเด้พี่น้อง ผัดแต่มาม่าให้ข้อยกิน แต่ว่าข้าวแลงนี่บ่ค่อยได้เฮ็ดเด้ ข้าวแลงนี่ไม่ค่อยได้กิน แต่ว่าสิ่งที่ได้กินก็คือผัดมาม่าใส่คะน้าหวานนี่ล่ะพี่น้องเอ้ย ข้อยบอกเลยว่าผัดเต็มจานซุมื้อ สิบ่ให้ข้อยอ้วนได้จั่งใดเนาะ บัดนี้เมียย่องก็แฮงมาย่องแท้ๆ เด้ ข้อยก็ซดเอาซดเอา โอ้ย แซ่บบ่เฒ่า แซ่บบ่เฒ่า แซ่บ แซ่บ แซ่บอย่างเดียวเนาะ ข้อยก็บ้าย่อง เมียข้อยแฮงบ้าย่อง บัดนี้ พอแต่ข้อยว่าแซ่บ แซ่บ บัดนี้มันก็ผัดซุมื้อ บัดนี้ แลงใดก็แลงนั่นล่ะวะ อีตัวมันบ่ผัดสู่คาบอะ โอ้ย คักแล้ว โอ้ย เมียข้อยก็ได้ แต่ว่าผัวย่องว่าอันใดแซ่บเนี่ย มันสิเฮ็ดแต่แนวนั้นล่ะ เมียข้อย ข้อยก็เลยฮู้ไตฮู้แจ๋วมัน แต่ว่าเว้าเรื่องกับข้าวนี่ เมียข้อยมันก็เฮ็ดแซ่บอีหลีนั่นล่ะพี่น้อง พอแต่ขั่วไข่เรียบร้อยสุกแล้ว บัดนี้ก็เอาคะน้าลง บัดนี้ เอาคะน้าลงไปผัดใส่กับไข่ ผัดไปผัดมาก็ให้คะน้ามันยุบลงจักหน่อย แล้วก็ปรุงตัว บัดนี้ คั่วไปคั่วมา คั่วมาคั่วไป พู้นแหล้ว ตะหลิวสองอันพู้นเด้ บ่แม่นธรรมดาเด้ เชฟใหญ่ก็ได้ หลังจากที่ผัดไปได้สักพักหนึ่งแล้ว บัดนี้ ผักคะน้ามันก็เริ่มยุบลงพี่น้อง ก็เริ่มเตรียมเครื่องปรุงไว้แล้ว บัดนี้ เอา เข้ากันสักหน่อยหนึ่ง รอให้มันเข้ากัน โอ้ มันเริ่มบ่ทันได้ยุบปานใด มันบ่ทันได้เริ่มยุบปานใดซั้นดอก โอ้ย เว้ากลับกัน เอา บัดนี้ก็ใส่ผงนัวลงไปพี่น้อง ใส่ผงนัว ใส่น้ำตาล แล้วก็ใส่ซอสเขียว ใส่ซอสเขียว แล้วก็ใส่ผงนัว บัดนี้ขาดบ่ได้แม่นอันนี้ล่ะพี่น้อง พุ้นน่ะ ปาดโธ่ มาแอ่วดีแท้ นี่ล่ะ ปาดโธ่ เจ้าเคยเห็นบ่พี่น้อง ผัดมาม่า ใส่ผักคะน้าหวาน แล้วก็ใส่ปลาร้าพร้อม นัว ข้อยบอกเลยว่านัวอีหลี เมนูนี้เนี่ย อย่างคักเลยล่ะ เอา บัดหลังจากที่ปรุงไปแล้ว บัดนี้ก็โคเล โคเลให้มันเข้ากัน โอ้ย คนภาคกลางก็จะงงเด้อ โคเลก็คือคนให้เข้ากันนั่นแหละ คนก็คือมนุษย์นั่นแหละ นะ พุ้นน่ะ ลืมใส่น้ำปลาพร้อม ลืมใส่ซอสหอยพร้อม พี่น้องเอ้ย ขาดแต่ฝอย นะ เป็นใด แซ่บบ่ ว่าซั่น เอา ก็สิแซ่บตัวล่ะ เจ้าเฮ็ดซั้นดอก ชิมเบิ่งมันเป็นจั่งใด หลังจากที่ใส่เครื่องปรุงครบทุกอย่างแล้ว บัดนี้ เอา ก็เริ่มคนให้มันเข้ากันจักหน่อย พี่น้อง ให้มันเข้ากันสักหน่อย แล้วก็เอามาม่าลง มาม่า ว่าซั่น มาม่าซั้นดอก เอามาม่าลงก็ผัด บัดนี้พี่น้อง ผัดให้มันเข้ากันนั่นล่ะ ให้มันเข้าพริกเข้าเกลือ ผัดให้มันพุ้นล่ะ อรชรอ่อนแอ่นพุ้นล่ะ พูดเลยว่า น้ำลายไหล เทิงพากย์เทิงน้ำลายไหล พี่น้อง บอกเลยว่า โอ้ มันสุดยอดอีหลี เมนูนี้บ่ได้กินมาโดนแล้วนะ พอได้ผัดเรียบร้อยแล้วก็ใส่จานตัว บัดนี้ สไตล์ไอ้อ้วนต้วนคือหม่อมอย่างเดียวนะจ๊ะ ถ้าเสร็จแล้ว บอกเลยว่าเตรียมช้อน ช้อนบ่มีก็สิใส่มือนี่ล่ะพี่น้องนะ เพราะว่าอยากนะ อยากซิมนะพี่น้องนะ ฝีมือเมียมันจะยังคงเดิมไหม ฝีมือผัดมาม่าเนี่ยบอกเลยว่า อื้อหือ สุดยอดคือเมียผมนี่ล่ะ นะ คันเว้าแล้วก็นี่ย่องคักย่องแน่แท้ บ่ได้ว่านะ โอ้ย ก็ย่องตัวละเมียเจ้าของเนาะ บ่ย่องเมียเจ้าของสิไปย่องผู้ใดซั้นดอก มันสิบ่เฮ็ดให้กินอีกเด้ซั้นดอก พุ้นน่ะ โอ้โธ่ บ่ ช้อนไม่มีใช้มือเลย บอกเลยว่า อร่อยนัว โอ้โห กินยามใดก็แซ่บยามนั้น ฝีมือเมียนี่สุดยอดคือเก่าล่ะพี่น้อง คะน้าก็กรอบดีดี หวานดีดี พี่น้อง สมอยู่กับชื่อว่าคะน้าหวานนะ โอ้ย แซ่บคักแซ่บแน่ เอา พี่น้องมา แซ่บๆ นำกันเด้อ